धोने के लिए। देखो देखो तुम জামা কাপড় ধুয়ে দেখো, ওই দেখো ওই দেখো। রাখো राखो सिग्गी, अपना कपड़ा भी गंदा कर दिया। बाल्टी ढुके दो, बाल्टी ढुके दो, बाल्टी ढुके ढुके दो। अरे बाल्टी गंजीटा রেখে দাও। कपड़ गंदा कि धुई ले कपड़ कपड़ गंदा जा रहा है। তোমাদের বাড়িতে কোন কোন মেয়ে বাবার জামা ধুয়ে দেয় দেখো, আমাদের দেখেছো? ওই দেখো দেখো কাপড় ধুচ্ছে, খুদই লাভিয়েছে দেখো। ভালো করেছো, আমি ফোনটা বন্ধ করে বাবাকে পয়সা পাঠাতে হবে।